นี่ก็เป็นอีกหนึ่งเรื่อง หนึ่งเหตุการณ์ เรื่องจริงที่เกิดขึ้น เรื่องที่เป็นกระแสอยู่ตอนนี้ครับ เกี่ยวกับการจุดบั้งไฟ แห่บั้งไฟผี ก่อนมื้อสิตาย เสียงกลองยาว เสียงโห่ร้อง มันควรสิดังขึ้นในตอนกลางเว็น แต่นี่มันดังขึ้นตอนกลางคืน เวลาตี 2 เวลานั้นครับ นี่คือเรื่องจริง ที่ไทบ้านแถบภาคอีสาน จังหวัดหนึ่ง เรื่องนี้บ่มีผู้ใดกล้าเว้าได้เต็มปาก จนถึงทุกมื้อนี้ก็ยังเว้ากันบ่จบ หมู่บ้านแห่งหนึ่ง ขึ้นชื่อว่าเรื่องบั้งไฟล้าน บ่แพ้ผู้ใดในแถบอีสานครับ เป็นประเพณีที่ใหญ่ที่สุดในอำเภอนั้น ในจังหวัดนั้น และขึ้นชื่อเรื่องหนึ่งก็คือ การเล่นพนัน หม่องใดมีการจุดบั้งไฟ ต้องมีการเล่นพนันแน่นอน เกิดขึ้นแน่นอนครับ ทุกๆปี ก่อนฮอดมื้อจุดบั้งไฟนี่แหละ สิมีการวางเดิมพันกัน ผู้ใดขึ้นสูงได้เงิน ผู้ใดแพ้เบิดโตเลยทีเดียว บางคนถึงขั้นเอารถเอาลาไปจำนอง เพื่อหวังสิรวยในวันเดียว ก่อนมื้อสิจุดบั้งไฟเพียงมื้อเดียวคืนเดียวครับ ตอนนั้นเวลาประมาณตี 2 หมู่บ้านทั้งหมู่บ้าน ได้ยินเสียงคล้ายๆ เสียงเหมือนกัน ทุกคนได้ยินเสียงคือกัน ทั้งหมู่บ้านได้ยินเสียงกลองยาว เสียงโห่ร้อง เสียงแคน เสียงคนแห่บั้งไฟ รอบๆหมู่บ้าน เสียงไฮโล โห่หิ้ว ฮ้องตะโกน แห่บั้งไฟ ตอนนั้น บางคนสะดุ้งตื่น พอได้ยินเสียงนั้น บางคนก็เปิดประตูออกมาเบิ่ง แต่สิ่งที่หลายๆคนเปิดประตูออกมาเบิ่งนั้น เวลานั้น บ่มีเหตุการณ์อิหยัง ทุกอย่างเงียบ แล้วเสียงนั้นดังมาแต่ไสล่ะ ถนนรอบๆหมู่บ้านว่างเปล่า ลานวัดเงียบสนิท บ่มีแม้แต่เงาคนตอนนั้น แต่แปลก เสียงมันยังดังอยู่ ไทบ้านหลายคน เปิดประตูออกมายืนฟัง นั่งฟัง เสียงนั้นคล้ายๆมีขบวนแห่ กำลังแห่รอบๆหมู่บ้าน ลางร้ายที่เกิดขึ้นบ่มีผู้ใดอยากให้มันเกิด เป็นเรื่องที่เหลือเชื่อ เช้ามื้อต่อมาครับ มีคนเล่าต่อว่า ไทบ้านบางคนเริ่มเว้ากันว่า มื้อคืน มันบ่แม่นคนเด้ ที่เสียงแห่ เสียงโห่ร้อง รอบๆหมู่บ้านน่ะ มีคนเว้าแบบนี้ครับ อีกคนหนึ่งก็เว้าว่า มันคือขบวนแห่ของผี มันเป็นลางบอกเหตุแน่ๆเลย แต่เสียงพวกนี้ถูกกลบด้วยเสียงหัวเราะ บางคนบ่เชื่อก็หัวเราะขำ โดยเฉพาะกลุ่มนักเล่นพนันกัน ผีบ้าผีบออยู่ไส บ่มีดอก มีแต่เงินข่อยนี่ละ ปีนี้ข่อยเอาจัดหนักแน่ๆ นักพนัน คุยกันครับ บ่มีผู้ใดสนใจลางบอกเหตุนั้นๆ บ่มีผู้ใดสนใจคำตักเตือน มื้อนั้นเป็นมื้อจุดบั้งไฟครับ บรรยากาศคึกคักตั้งแต่เช้า บรรยากาศคึกคัก คนมาจากหลายหมู่บ้านมารวมกัน เพื่อสิมาแข่งขันจุดบั้งไฟในมื้อนั้น บั้งไฟแต่ละหมู่บ้านถูกยกขึ้นบนแท่น การจุดบั้งไฟก็จะเป็นแท่นขึ้นสูงๆล่ะครับ ก็สิลากบั้งไฟขึ้นไป ตั้งฉาก แล้วก็เสียงเชียร์ดังกันสนั่นของหมู่นั้นหมู่นี้ คนละเล่นก็เล่นกันไป กินก็ดื่มกันไป มีดนตรีก็แห่ก็ดนตรีก็เล่นกันไป ตอนนั้นครับ บั้งไฟหมู่ที่หนึ่งจุดขึ้นสวยงาม นักพนันก็ดีใจ บางคนก็เสียใจ หมู่ที่สองพุ่งแฮง หมู่ที่สามชนะเดิมพัน เงินเริ่มหมุนเวียนอยู่ในสนามแห่งนั้น เสียงโห่ร้อง เสียงดังแซวๆ แสดงความยินดีต่อกัน กรรมการ บ่ว่าสิเป็นกรรมการของจัดงาน หรือว่ากรรมการต่างๆ มีส่วนสำคัญในการจัดการจุดบั้งไฟตามประเพณีของคนอีสานในครั้งนี้ มีอยู่หมู่หนึ่ง บั้งไฟของหมู่ที่ห้าเป็นบั้งไฟล้าน บั้งไฟล้านที่ต้องคำสาป มีคนเล่าต่อว่าบั้งไฟล้านลูกนี่ละ ชื่อเสียงนี่โด่งดังของหมู่บ้าน ประจำหมู่บ้านเลย ฝีมือนี่บ่แพ้หมู่บ้านอื่น บั้งไฟล้านอันนี้ คนแห่กันมาเบิ่ง มาชม เพราะว่าชื่อเสียงเขานี่ดัง คนเฮ็ดก็เก่ง ส่งไปขายหลายๆ จังหวัด หลายๆ อำเภอครับ เพราะปีนี้คนที่เฮ็ดบั้งไฟคาดหวัง หวังว่าสิกวาดรางวัลทั้งเบิด มีชายอยู่สองคนครับ ตอนนั้นเป็นคนที่รับอาสา เป็นคนที่รับจุดชนวนบั้งไฟ ปีนขึ้นไป หลังจากที่บั้งไฟล้านขึ้นตั้งฉากอยู่บนแท่นเรียบร้อย ชายสองคนนี่ปีนขึ้นไปเพื่อสิจุดชนวนบั้งไฟตอนนั้น ทุกสายตาจับจ้องบ่กระพริบครับ ไฟถูกจุดชนวน ตรงบั้งไฟล้านหม่องนั้น เสียงบั้งไฟล้าน เสียงจุดชนวน ดินปืนแล้วดินประสิวนี่แหละครับ ดินบั้งไฟนี่แหละ ดังชุดๆ อยู่แบบนั้น บั้งไฟเริ่มติดตอนนั้นครับ แต่ยังบ่ทันที่ได้พุ่งขึ้นฟ้า เหตุการณ์ที่บ่มีผู้ใดคาดคิด สิ่งนั้นเกิดขึ้น อยู่ตรงฐานจุดบั้งไฟนั่น เสียงระเบิดตูม มันดังระเบิด มันคือระเบิด ระเบิดจากดินประสิวหรือว่าดินบั้งไฟนั่นแหละ ระเบิดคาแท่น แรงระเบิดอัดกระแทกคนสองคนที่จุดบั้งไฟนั่น ร่างกระเด็นตกลงมา ร่างนั้นแน่นิ่ง เบิดสติ และแล้วเขาทั้งสองคนเสียชีวิตคาที่ทันทีครับ ความจริงที่น่าขนลุกกว่านั้นครับ งานทั้งงานเงียบ บรรยากาศเงียบ เสียงหัวเราะ เสียงดีใจจากนักพนัน กลายเป็นเสียงกรีดร้องแทน ตำรวจหลังจากที่ได้รับแจ้งเข้ามาตรวจสอบ เจ้า จ้าหน้าที่ตำรวจสรุปว่าดินปืนมันอัดแน่นเกินไป แต่คนในหมู่บ้านเล่ากันว่า มันบ่แม่นอุบัติเหตุ แบบนี้มันบ่แม่นอุบัติเหตุ มันคือของที่เขาเตือนแล้ว พวกเจ้าบ่พากันเชื่อ เสียงแห่เมื่อตอนกลางคืน ที่คนได้ยินกัน ที่คนเห็น นั่นล่ะคือขบวนผีที่มาเอาชีวิตในงานบุญบั้งไฟที่หมู่บ้านแห่งนี้ คำสาปนั้นถูกกำหนดถึง 5 ปีครับ หลังจากมื้อนั้น หมู่บ้านแห่งนั้นถูกสั่งงดจัดงานบุญบั้งไฟถึง 5 ปี บ่มีผู้ใดกล้าเว้าถึงมันอีกเลย บ่มีผู้ใดกล้ามาเล่นเดิมพันอีก บางคนที่เคยได้ยินเสียงในคืนนั้น เล่าต่อว่า เขายังจำเสียงโห่ร้องได้อย่างชัดเจนในคืนนั้น คืนก่อนเกิดเหตุ และมันเหมือนเสียงคนที่ตายไปแล้ว คติเตือนใจครับคุณผู้ฟัง งานบุญบั้งไฟถูกสร้างขึ้นมาเพื่อขอฝน และด้วยความที่ขอความเป็นอุดมสมบูรณ์ให้กับพืชพันธุ์ต่างๆ ของคนอีสาน เป็นความเชื่อ แต่มื้อใดที่ถูกเปลี่ยนเป็นการพนัน ความโลภ การเอาชนะ สิ่งที่ตามมาอาจบ่แม่นโชคลาภ แต่มันอาจสิเป็นชีวิตของคนๆ ที่เล่นเดิมพัน คนมาร่วมงานในบริเวณนั้น ถ้ามื้อใดท่านได้ยินเสียงกลองยาวตอนตี 2 ทั้งที่บ่มีงานบุญในตอนนั้น อย่าเปิดประตูออกมาเบิ่ง เพราะบางทีขบวนที่กำลังแห่รอบๆ หมู่บ้านนั้น อาจสิบ่แม่นขบวนของคนแห่ แต่มันเป็นขบวนของผีที่กำลังมารับคนบางคนให้ไปอยู่นำ ขอบคุณกับการติดตามครับ ฝากทุกท่านกดแชร์ กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจกับช่องครับ เล่าโดยลุงดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด ลาทุกท่านไปก่อน มื้อนี้ คลิปนี้ เจอกันคลิปหน้า EP หน้าครับ คลิปนี้ สวัสดีครับ